আরে বেটা, এই অনো খাড়া চাই। কিতা বা কটাই, তখন তা কইতায় নি। ও বেটা আফজল, এরে, আমার কথা মানষে মাতে নি, হুনলে নি কুনতা? হালার হালা, প্রত্যেক দিন খালি আমারে অখান জিকা করে। মনে করে আমি আড়ুয়া, দমলরে কটাই বুড়া। কিতা বেটা ভাতিজা, মাতস না কেনে? মানষে আমার কথা কিতা কয়? ওই মাতিয়ার, মাতিয়ার। মানষে কয় না নি, ওই যেন আতে কামড়াইলে মানুষ বাঁচে। অইলে কটাই সাব কামড়াইলে রে সোনা মানুষ বাঁচে না। হে? আর কিতা কয়? আর কিতা মাতইন? জুয়ানকির সময় বুলে আপনে আতের কানো ধরিয়া নানি অলা ঘুরাইতা। মানষে হুনছি রাস্তার মুখ মাতরা। হে, হে, এখনো পারি। হেদিন রাইত হিয়ালে ঘুরে লাচাইতে লাচাইতে খাজি মরা করিলছি। অইছে লড়ছে না। কিন্তু বুঝলাম না, আফজল, কিতা লাগি লড়লো না? আমি বাঘ না ভাল্লুক, কত ডর ডরায় এখানে আমারে। ইয়াল্লা রে সোনা, আসলে তুমি তা কুনতাও নায়। আসলে নানি হিয়ালে কোনানি মরা, আসলে লাগি লড়ছে না। দূর বেটা, ইতা কিতা কও? আচ্ছা, মরা অউক আর জিতা অউক, হিয়াল বললে কথা বুঝছে নি? আর কুনু হালায় হাত দিলে তারা সারা গুষ্টিরে কামড়াইয়া খাইলিলো নে। ও চাচা, তুমি হিয়ালর খবর বাদ দেও, তুমার একটা সুখবর আছে, অখন মনো পড়ছে। এ? আমার সুখবর? তাও অউ নিদানর কারণে নি? তে জলদি কও, আমার সুখবর কিতা? সুখবরটা অইলো, হউ জন জাহানারা বেটি, তাইন কইছইন তান লগে একবার তুমি দেখা করতায়, তুমার লগে বুলে তান রোমান্টিক আলাপ আছে। এর লাগি তো আমি গত পরশুদিন রাইত কুস্বপ্নে দেখছি, জাহানারা বানু আমারে একটা মিষ্টি পান মুখো তুলিয়া খাওয়াইছে। তে তো ইটা অইলো গি রোমান্টিক প্রেমর আলামত। যাও, জলদি যাও। ওই, যাইরাম, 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 যাইরাম। যাইরাম, যাইরাম, যাইরাম। যাও রে সোনা, আমার বাবা মন্তাজ আলীরেও পাঠাইছি। দুইও বুড়ারে ফালাইয়া শেষ বনে যাও। রা, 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 তোড়া, তোড়া। গাও রে আশিক গান, আল্লাহ রসুলের গুণগান। 360 হাজারো জাতি, মানুষ সকলের সেরা। মানুষেতে আমানতে থাকে আল্লাহর চাচা, আব্বারে দেখলায় নি বা? কটাইরে নি? অয়, অয়। না রে, তোর বাপরে তো দেখছি না, কেনে কিতা অইছে? শালার কটাইরে কই যেন গিয়া পাইতাম রে বা। আচ্ছা, আচ্ছা, ও চাচা, হ্যাঁ। আমরার গাঁওর যেন আফজল অগুতারে দেখছো নি বা? কিতা রে মস্তই, বুঝলাম না বিষয়। সারা গাঁওর মানুষ কিতা টিকা রাখিলছস? একজন বাদে আরোজনরে উঠিয়া কস, হেনরে দেখছস নি, হেনরে দেখছস নি, অমুকরে দেখছস নি, অমুকরে দেখছস নি। কিতা রে, কিতা করতে তারা দেখি? হুনো মনাই চাচা, আব্বারে না পাইলে কুনু অসুবিধা নাই, কিন্তুক আমার আফজলরে পাওয়া লাগবো। হে বুলে ঘোষণা দিছে বা, ই আস্তা গাঁওর মাঝে সেরা গুন্ডা হে, বুঝছো নি? দেখো চাইন বা সোনা, পাগলে ছাগলে গাঁও ভরি গেছে নি। হে যদি আস্তা এলাকার যদি গুন্ডা অই যায়, সন্ত্রাস অই যায়, কেডার অই যায়, তাইলে তোর সমস্যা কুন জাগাত? তা কিতা? ও বা হুনো, আমার সমস্যা আছে, আমার সমস্যা আছে, বুঝছো? ই আস্তা এলাকার বাঘের মতন সাহসী কে? মতই। গুন্ডা অইলে আমি অইতাম, হে অইতো কেনে? এ তিতকিনার ফুয়া গুন্ডা অইতো কুনদিন? হায় রে আল্লাহ, ই কুন বিপদর মাঝে পড়লাম। এই বেটা, আচ্ছা যা মনো কর তুই গুন্ডা, তোর বাপ গুন্ডা, তোর হাবি গুষ্টি 14 সিরি গুন্ডা, হেও গুন্ডা, যা। তারপরে যদি তোর মন না ভরে, তাইলে আমি ঘোষণা দিমু। সুন্দর কথা, ঘোষণা ইতা দেও, আমার নাম ধইরা দিও, তার নাম ইনো জড়িত কইরো না, বুঝছো নি? নাইলে আমি কিন্তু বিগড়ি যিমু কইলাম। আচ্ছা, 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 আমি ঘোষণা দিমু, যারে পাইমু রাস্তাঘাটো দিমু, কিতা বুঝছস নি? কইবা? আর অখন নগদ ঘোষণা দিরাম। কও চাই। সম্মানিত গাঁওর বেটাইন অকল, সম্মানিত গাঁওর বেটিন অকল, সম্মানিত ভাই অকল, সম্মানিত বইন অকল এবং ভাইর বউ অকল। আচ্ছা, আচ্ছা, আচ্ছা। আপনারা সবে হুনিয়া রাখউক্কা। হ্যাঁ। আমরার কটাই মিয়া এগু জন্ম দিছলা। হ্যাঁ। বিজাংড়া মতই, হে অই গেছে অখন গুন্ডা মতই। অইছে নি? ওটা চাচা, অউ যেন গুন্ডা মতই কইলায় ঠিক আছে, আমার মন ভরিলিছো। কিন্তু বিজাংড়া যেন একটা লগে লাগাইরা, ইটা ছোট না বড়, ইটার ক্লাসটা একটু আমারে কও চাই ভাঙ্গি, আমি বুঝি ক্লাসটা কিতা, কুন জাগাত পড়ি আমি ন। ও, তোরে বর্ণনা করতাম এগু কুন ক্লাস, নানি তাইলে হুন। অউ যে থার্ড ক্লাস আছে নানি, এর বাদে 4 নম্বর যে ক্লাস আছে, অগুর বাদে যে ক্লাস, লম্বর 1 এ প্লাস, তার নাম অইলো গিয়া বিজাংড়া ক্লাস। না রে বো, মনাইচ্চা, ই যে ক্লাস কইরা বিজাংড়া ক্লাস, বিজা, বিজা, বিজা লাগের, বুঝছো নি? মন ভরছে না আমার ই ক্লাসে। আমার যে ক্লাস আছে, অউ ক্লাস লইয়া থাকি রে বাজান। ওয়াল্লা, ইগুরে অখন কিলা বুঝাইতে? চাচা, তা কইয়া ছুটি যে। এই, তে কাম কর। তুই না, না, 8 ক্লাসও নায়। তুই আউট নয়েজ ক্লাসও থাকি যা, বুঝছস নি? ই ক্লাস তোর শরীলে যারবো অবশ্যই, বুঝছস? সবটাই বুঝছি রে বা। আমি আফজলরে তুই কেস চালান বার করা লাগবো। যা তো, যা গিয়া, যা। ও, চাচ্চু, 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 চাচ্চু। আচ্ছা, অউ দিন কইলা বিজাংড়া একটা। অগুর সার্টিফিকেট মনে দিতে পারবানি। ও মোর খুদা, ই কিতা কয় বা? এ বেটা, ই সার্টিফিকেট কিলা দিতে? আমি কিতা মেম্বার না চেয়ারম্যান? আরে বাবা, চেয়ারম্যানের ইউনিয়নের অফিসো যাইবায়। হ্যাঁ। গিয়া কইবায় মতইরে অলা একটা সার্টিফিকেট দেও। আচ্ছা, যা। হ্যাঁ? তুই মুগরিবর পরে, হ্যাঁ। মুগরিবর পরে আমার বাড়িত যাইস, এর বাদে চেয়ারম্যানর গেছে তোরে লইয়া যাইমু। গিয়া যেতা যেতা তোর লাগে সার্টিফিকেট আমি আনিয়া দিমু নে, তোর গলাত ঝুলাইবো। আচ্ছা, দিও। এটা হুঙ্গা দিলাও আছে, আর দূর, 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 না, দিলাও, ওটা না, দিলাও। হ্যাঁ, না। আচ্ছা, রে, যাইগি, তার কয় মিনিট দেরি অই গেছে আমার। যাইগি, যাইগি, চাচ্চু। ইয়াল্লা, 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 কটাই গো শরমাইলে। আল্লায় আমার হুরুতা মুরুতা দিছে না, আল্লাহ বউত ভালা, ই পাগল ছাগল লইয়া চাচ্চু। দেখছো? হেই, হেই, অমানুষ তোর অমানুষ। দেখো, ময় মুরব্বি চিনে না, গেল গি থাবা মারি। খবিসর খবিস। ইতারে পাগলা গারদে গছে না নি। ও মন্তাজের এক লাউটা আর কটাই এক লাউটা, দুই লাউটায় গাঁও নষ্ট করি। এই, এই, ঘুরে। তুই ইনো কিতা? না, ইয়ে মানে, মানে কিতা? ইয়ে মানে কটাই ভাই, তুমি ইনো কিতা? আমি আইছি, আমার এক কামে আইছি, বুঝছস নি? তে আর আমি যাইগি? হ্যাঁ? তুই তো কিতা? শয়তান, শয়তান, দেখিয়া যা খেলা কাকে বলে। ও জাহানারা আপ্পি, জাহানারা আপ্পি, এদিকে আসো, দেখো কে। ও, তুমি। কিতা অইছে কটাই ভাই? আপনারা আমার বাড়িত ব্যাপার কিতা? ব্যাপার কিতা মানে? ও, তার সামনে মনে হয় তুমি শরমাইরায় না নি। হ্যাঁ, মন্তাজ আলী, তোমার কুনু কাম যদি কানো না থাকে, এই মুহূর্তে ভাগো। আমার কিছু মাত আছে তার লগে, নায় নি? ধুর মিয়া, মাতিয়ার না করি বেশি বাড়ি গেছো নি? তুমি ইন থাকি ভাগো, আমি ইনো আমার একটা ইস্যু আছে। তোর কিতা ইস্যু রে? তাইন আমারে খবর দিয়া আনছইন। তার লগে আমার কিছু রোমান্টিক আলাপ আছে, নায় নি? তুমি অতা কইলে মানমু নি মিয়া, তানরে জিকা করো, তাইন বিশেষ একটা কারণে আমারে আমন্ত্রণ করছইন। আপনারা আসলে ভুল কররা, আমি কেউরে খবর দিয়া আনছি না। ও হুনতে দিবে, হ্যাঁ, বাচ্চা, এগুলা বাড়ি যা, তাইন তোর সামনে মাততা পারো না। আপনারও মতি গতি বালা নায়, বাড়ি থাকি বার অইয়া যাইন, খানোখা বাড়ির ঝামেলা খান করবা না। কিতা বা খালে পড়রা হিরো, বাপ গেল কই ডুবিয়া মরো। আহা, মন্তাজ আলী, সব মাত তুই হুনিস না রে বা, তোরে কইছি যাইতে গি, তুই যাগি। ভুল কথা, আপনারে আমি নিমন্ত্রণ করছি না। ও হুনো, আমার ফুয়ায় আমার লগে মিছা মাতবো নি? আপনে নু আফজলরে দি খবর পাঠাইলা। হায় রে মন্তাজ, তোর ফুয়ারে দিয়া আমার গেছে খবর পাঠাইছইন, তোর গেছে না। আল্লাহ মাবুদ, গেলায় নি বারইয়া, না অন্য কুনু ব্যবস্থা নিতাম? এরে, রশি একটা আনো না আপ্পি। হালারে বান্দি আধা ঘন্টা পিটাইতাম অইবো। হাছা নি, তে দেখি শরীলো টাচ করিয়া দেখো, তোমার বাপর ঘরর অইলে দেখো। বাপর ঘরর। এ রে, রে। এ রে, এ রে, এ রে, বন্ধ করি না কইছি। বারো আমার বাড়ি থাকি। বারো কইছি, ঝাড়ু লইয়া দুজনে বাড়ি। ঝাড়ু লওয়া লাগতো না, আমি তারে বার করিয়া দিয়া আর বানাই। কিতা যাইতা, কিতা যাইতা? পরাণের বন্ধু, ও বন্ধু, তুই ছাড়া বাঁচি না, বাঁচি না। আরে ছাড়া বাঁচতে না। তুই ছাড়া। তোর বেটা আমরা বাস্তা হুনছেন, তুই আফজল নানি? অয়। তুই মন্তাজর ফুয়া নি? জি অয়। তুই বুলে গুন্ডা অই গেছস। জি, কাকে কইছে? মতইয়ে। দেখো যেন গম্মত ফুলাইছে গিলা নয়া কই নাই তোর এখানে খিতা করে। ধর বেটা, ফ্যান খুলি তা। দুরা বদমাস বেটা, আমি ইন করাম আর কি। তওবা নাউজুবিল্লাহ, তওবা নাউজুবিল্লাহ। এ, তুই ফুয়া না ফুড়িবি? হি? তোমার কাছে লাগের নি আমি ফুড়ি উড়ি হতা কুনতা? তোরে তো আমার হতার এখান লাগের কি? হতা কিতা? ফুয়া নাই, ফুড়িও না, মাঝে দি যেতা। মাঝে দি কুনতা? হিজড়া কি? হিজড়া তোমার কে? হিজড়া তুই। দৌড় ফাড়ে তোর ফাড়ে, আমি মন্তাজ আলীর ফুয়া। মন্তাজ আলীর ফুয়া। সোনা বন্দর ঘরর ফুয়া কে? অন যাইতে কই? বাতি না, ও গান গাইয়া গাইয়া আটরাম আর কি, গুন্ডাইন্তর লাখান। আচ্ছা রে বাতিজা, এখান কথা। মতইয়ে তোরে কেনে তুকার? আর মতইয়ে উঠিয়া কইলো, তুই বুলে গুন্ডা অই গেছস। অয়, মতইয়ে কিতার লাগি আমারে তুকার তুমি জানো নি? মতইয়ে তো তুকার অইছে না, আমি যেন গুন্ডা অই গেছি। ই এলাকার মাঝে আমি আটটা মার্ডার করছি। অখনে আমার যে চিড় অইতো করি না নি, আমার ঘরে ঘরে ঘুরার, আমারে তুকার। লা হাওলা, ও বাতিজা আফজল, তা কিতা কইরায়? তুমি আটটা মার্ডার করছো, এর বাদে অইলাম বুক ফুলাইয়া আটরায়, কারে কারে মার্ডার করলায়? আমরা গাঁওর কার মার বুক খান্তা খালি করলায় রে বাজান, তুমি কও চাই? ও নেফুর আলী বাক্কা কদিন ধরি দেখরাম না তারে, হুনছি গুম অই গেছে না, তারেও মারিলায়? দৌড় রে বাসু না, ইতা নায়। ওদের দুড়া সাপ মারছি চাইরটা। আর ওই যে কিতা মশা না ডেঙ্গু মশা মারছি একটা, পাঁচটা। আর মশা মারছি একটা, ছয়টা। আর গাড়ু ব্যাঙ একটা মারছি, সাতটা। আর ও গত পরশু দিন নানি, ও যেন উড়াল ফড়িং আছে নানি, অত কুকুরে দৌড়িয়া তো ডাইরেক্ট গিলি লাইছি। ও মনাইজি, কিতা মাতিস না। ও বাতিজা, তুই তো মানুষ না। তুই তো এলিয়নর বাচ্চা দুড়া, বুঝছস নি? তুই মশা, মাছি, এই সেই মারিয়া নিজে কইরে মার্ডার মামলার আসামি। তুমার বাবাইন্তে যুদি হুনে ফিস দুয়ার নিয়া ফাটাইবো, বুঝছো নি? হায় রে আল্লাহ, ও মন্তাজ, কুন পাপ করছলে আর ও তেড়া বেড়া ব্যান্ডগু জন্মাইছলে? ও হুনো চাইন, তেড়া কোনটা, সুজা কোনটা, ওটা চিনে না। তেড়া অইলো গো, ওলা, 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 তেড়া, ওগো তেড়া। ও বাবা, তুমি ঠিক আছে, আমি যাইরাম। না, ও বাতে, অখন কও যে আমার মতই ফিরছো কই, ওগু তার খবর কইয়া দেও আমারে। হায় রে আল্লাহ, বাদি দেখছি ফুবর গাঁও মুখা দৌড়িয়া যার, আমি জানি না, আমার মাথা উতা তুমি আউলা করিলিছো। তুমি যেমনে কইলা মার্ডার মামলার আসামি, আটটা মার্ডার করছো, বুঝছো নি? এর বাদে কইরা অতা অতা মার্ডার করছো, বাবার আমার হুশ বেবাই লই গেছে, আস্তা ঠাস করি ফড়িয়া মরি তুমি যাইছি। ডরাইও না, তুমার পেশাব লামি গেছে নি মাথা থাকি? পেশাব নায় বেটা, প্রেশার। ও দাদা, আরেকখান কথা জানো নি? ও যেন গেছে কালকে রাতকে নানি, ও যেন চাইরটা, পাঁচটা জিনরে নানি, আস্তা রাইত দৌড়াইতে, দৌড়াইতে, দৌড়াইতে নানি, বাবুর বাড়িতে পুকুরির কোনা, অনো নিয়া ফালাইছি। বাদে আখতারনি সাইড মারছি, অখন দেখি সকাল অই গেছে। বাপ রে বাপ, ইতে তো বেটা তুই জিনর বাদশা অইয়া বইছস। তুই দেখরায় নি, আইজ তো আমরার গৌরবর বিষয় বেটা, এই? আমরার গাঁওর মাঝে জিনর বাদশায় জিনরে দৌড়ায়, তার নাম অইলো গিয়া আফজল বেটা। তুই যে জিনরে যে দৌড়াইলি, কিতা দি দৌড়াইলি, সসাই? ইয়া আল্লাহ রে সোনা, খালি আতে কিতা দৌড়াইনি, লাঠি দি দৌড়াইছি। সারা রাইত দৌড়াইতে দৌড়াইতে সকালে উঠি আর ঘুম থাকি দেখি নানি বাবার আধাখান লঙ্গি নানি আমার আতো অলা ধরা, আর আধাখান তান ফিন্দো। ওয়াল্লা ডাকাতিও বাতিজা। লাঠিত ধরছলায় না লঙ্গিত ধরছলায়, পুরা সঠিকভাবে চাচারে কও চাই। বুঝছো, চাচা তো চিন্তাত পড়ি গেলাম, তুমার বাপর লঙ্গি অর্ধেক রইলো তান কম্বলো, অর্ধেক তুমার আতো। না রে ও বাতিজা, বালা টিকে খিয়াল করি কও চাই, লাঠিত ধরছো নি না অন্য কিছু রে বা? ওরে সোনা রে, লাঠিত ধরছি বা লাঠিত। ও যেন ঘুমর মাঝে দৌড়াইছি নানি, ও লঙ্গিতে ধরছি, ও মনো করছি লাঠিত। আর তুমি যারা যেতা মনো কররায় নানি, ইতা কুন্তা নায় রে সোনা, ইতা শরম। ডাকাতি অইয়া হারছি রে বাতিজা, আল্লায় বাঁচাইছইন। আমি তো চিন্তা কররাম, যুদিন তুই সঠিক জাগাত টান মারিতে আর এড়াইলতে, বুঝছস নি, তাইলে মেডিকেলো গেছলো না অনে তোর বাপরে, মন্তাজর আয়াত আছে। ওরে সোনা রে, অত মাত না, গুন্ডাইন্তর সামনে অত মাত মাতইন না, কিছু ডরানি লাগে। অখন কও মতই কই আমার ফিরছো, তারে আজকে পাইলে পড়া লাইতাইমু। বাদে কিলাইমু। এর বাদে পাওর তলে ফালাইয়া তারে ওলা মশার লাখান জো করমু, বুঝছো নি? কই যাইরায়? গুন্ডার সামনে থাকি যাইতা পারতায় না, খাড়াও। ও বাপ রে বাপ, আমি তো ডরাইয়ার তোরে, বুঝছস নি? ওই তোর লঙ্গি টানাটানির অভ্যাস আছে, আস্তা দিন আমার খান মারি দেস, তাইলে লইয়া যাইবে কি সপ্তাহ উড়িয়া। না, ইখান আছিল রাত্রের বিষয়, অখন দিনো ইতা কুন্তা করতাম না। গুন্ডা ডরাও না নি তুমি? ও বাই সাই। হুনো তে। ওগু খাদ্দিরর বউ নানি? সেদিন যে বিয়া অইছিল খাদ্দিরে, বেকা সুন্দর। মাইর খাইতায় নি? না। মাইর খাইতায় নি? ঠিক আছে। অইছে, এই, যা গি ফুবর গাঁও তুই আইছি মতো, যা, যা, যা। যাও গি। যা, তুই যা। যাও গি। আমি যাইমু নে পরে, যা গি। যাও গি। তুই যাস না। আমি যাইমু নে পরে, যা গি, আমার দরকার আছে। কত বড় সাহস, গুন্ডার সামনে বইয়া খাড়াইয়া মাতের, আবার আমার ডরায় না, দেখরায় নি কত বড় সাহস। খবিসর বাচ্চা। খবিসর বাচ্চা। ইম্পসিবল। গুন্ডারে মারিয়া গেল গি। বুড়া শয়তান, যা বুড়া, এর লাগি কুন্তা কইছি না। কওয়ার সুযোগ নাই। একলা এক ঘর মানুষ থাকলে তো আরো ভালা লাগলো নে। ও মতই, মতই রে। ও ভাই, ভাই। বাবা, কিতা অইছে? কুনু ব্যবস্থা অইলো নি? আর মাতিস না বেটা। ব্যবস্থা একটা অই যার, অই যার রে বাবা। এর মাঝে মন্তাজে বেড়াটা লাগাইলো। মন্তাজ কইতেই মনো অইছে। বেটার ফুয়া আফজলরে আস্তাটা দিন তুকাইছি রে বাবা। আস্তাটা দিন আমার মাটি। কেনে রে মতই, আফজলে আবার কিতা করছে? আফজলে কিতা করছে মানি? তারে যুদিন আজকু পাইলাই, তে ডাইরেক্ট মার্ডার করিলিমু। না, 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 সাবধানে রে পুত, তার উপরে আত তুলিস না। আমি কটাই মিয়া কিন্তু তার কারণে খাড়া আছি রে পুত। কিতা কইলে আব্বা, বুঝলাম না। হ্যাঁ, মতই। ওই যে বাবায় বিয়ার ব্যবস্থা করলাম, ই ব্যবস্থাটা একমাত্র খালি আফজলে করিয়া দে রে পুত। ইতা কিতা কও বা তুমি? হে কিতা ব্যবস্থা করবো? হে তো আমার চেয়ে আরো বড় পাগল বা। পুত রে, আফজল পাগল অউক আর ছাগল অউক, দুয়ার পর্যন্ত হেউ পৌঁছাইছে মোরে। ঠিক আছে, ঠিক আছে। খুশি অইলাম। তবে একটা প্রশ্ন মতই, তুমারে আমি করি, মনো করো বাবা গেলাম মাছ মারাত, হুরু মাছ ধরতাম, হুরু মাছর জাল লইয়া গেছি, অনে একটা বড় মাছ ধরি লইছি, এতে তুমার কুনু আপত্তি আছে নি বাজান? না, আমার কুনু আপত্তি নাই। তবে রে বাজান, বেইমানি করিও না আমার লগে। না, না, তুমার লগে বেইমানি করার প্রশ্নই উঠে না। তুমি নিশ্চিন্তা থাকো বাবা। কিন্তু বাবাজি, একটা কথা মনো রাখিও, ইনো তুমি জাল জুফরা দেখিতে কিন্তু তুমার খবর আছে। আহা, মাথা ঠান্ডা রাখো, ইলা কিচ্ছু করতাম নায় বাবা। বাবা, তুই রান্দা বাড়া কিতা করছো নি? খুব কষ্ট করি রানছি রে বউ। ইলা আর বেশি দিন রান্ধতাম পারতাম নায়, ব্যবস্থা একটা তাড়াতাড়ি করো কইলাম। আর রান্দা লাগতো নায়, মাত্র দুইটা দিন সবর করো। জাল যখন ফাতাইছি রে পুত, ছোট হোক বড় হোক, না ছোট নায়, বড়টাও লাগবো, বুঝছো নি? আচ্ছা, ঠিক আছে, লাগাইবার আগে নিজের চউখে দেখছো নি ভাইজান? ও তো নিজর চউখে দেখি আগুয়াইলাম রে বাবা, কিন্তু কিতা করমু, দারুণ মন্তাজে আগুয়াইতে দিল না। আচ্ছা, আচ্ছা, ও আব্বা, জিনিসটা লাল না কালার ও? কিতা, কিতা? মামা তুই, জিনিস বলতে কিতা বুঝাইতায় চাইরায় তুমি? হায় রে হায়, আমার কইন্যার কথা কইরাম বা, অউ দিন দেখিয়াইলায়। দূর বেটা, এবলা। তে তো আমারে কইতে কইন্যা নাইলে বউ। জিনিস কইনি, জিনিস কইয়া তো আমারে বেড়া লাগাইছস কোনা। নিজের বিয়ার মাত বা, সরাসরি কওয়া যায় না, ইশারা ইঙ্গিতে কইলাম, বুঝতে না নি কেন? হ্যাঁ? ও আচ্ছা, তে আর হুনিলা, জিনিসটা অইলো সাদা, যাকে বলে দুধে আলতা। ঠিক আছে বা, অলা অইলেই চলবো। তবে জিনিসটার মাঝে রে বাজান, বিলাতি বিলাতি ভাব আছে। তে কিতা কইয়ার বেটা, এরে হুন, খালি প্যান্ট আর টি শার্ট যুদি ফিন্দাই রে বাবা, তে আমেরিকার ম্যাডাম অকলে শরম পাইবা, হ্যাঁ। মাশাল্লাহ, মাশাল্লাহ, আলহামদুলিল্লাহ। ও মতই, দোয়া করিস, টার্গেট বাবার মুঠিত আছে, বুঝছত নি? চল, বাচ্চাটা দেখাই, আর বার বার অইতাম অইবো, বুঝছত নি? কইনায় লড়াচড়া করের, বুঝছত নি? ওবায়, ওবায়, হালা, কার জালো বাজবো রে বাবা। আফজল, এই আফজল, আফজল। আইছো নি বা বাবা, দেখি যান তোমার ফিট দেখি উতলাইয়া দেখাও যান। আমার জানো করাই তো, দাদি তোমারে মারি, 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 মারি ফালাই দিতাম, গুলাম ভাই, কি বেইজ্জত করাইছে আমারে। ইয়াল্লা, ইয়াল্লা, হারছিলায় না আমার ফুয়া মারিয়া? মাইজি, তুমি মাতিও না। আচ্ছা, ও বাবা, তুমি আমারে ইশারা ইঙ্গিতে কইলাও, অন্তরো সুখ পাইছো নি না ফিটিত আঘাত পাইছো? ইতা কুনুটাও নায় রে পুত, বুঝছো নি? হেমাবতীও নায়, এলোবতীও নায়, বুঝছো নি? গিয়া নানি স্পটো খালি খাড়া অইছি পজিশনো নানি কুত্তা একটায় পাইলিছে। হ্যাঁ, হারামজাদা পাগলা কুত্তায় বুঝিলাইছে তুমি অবায় গেছো। হে লাগাল পাইলো কিলা বাবা? ইয়ে, তোমরা কিতা ইশারা ইঙ্গিতে মাতো? আমি তো কুনটাও বুঝরাম না। তুমি ইতা কুনতা বুঝতায় নায়, সোনা বন্দে আমারে পাগল বানাইছে। তুমিও ইতা গান গাইও না। আমারে পাগল বাবা মন্তাজ আলী, তুমিও ইবাদি যাইও না। হেসে মাইজিও বুঝিলে বা, একটা চালাক চতুর আছইন তো, ইশারা ইঙ্গিতে। আরে পুত, গাই যদি গারাওনিত লামে না নি তে হাঞ্জার আগ পর্যন্ত তুলা যাইতো না, এর আগেও কষ্ট করা লাগবো। তুমি যে ফাঁকনি, তোমারে কওয়া যাইতো না, উহু, স্টপ বাবা, ও। বন্ধ করো তোমরার ফেনফেনানি। হে কইলো তোমার ফিট দেখাইবার লাগি, তোমার ফিট কিতা? দেখি তোমার ফিট অখান দেখাও আগে। আমার ফিট দেখিয়া কিতা করতে? সরকারি কুনু শিল না, সব বেসরকারি। আর আমার ফিট দেখিয়া তুই কিতা বুর দিতে নি? বাতে সাগর দেখলে তোর চউখেদি পানি পড়বো, যাও করলাম তোর লাগি না নি রে পুত। এরে গো, তোমরা বাপ আর ফুয়ার কথায় কিন্তু লাল্লি লাল্লি মারের। বিষয় কিতা? কুনাখানো গিয়া কিতা ফিটে উঠে খাইয়া আইছো না কিতা? কপালো সুখ যেলা না আছে, দুখ অলা আছে। ফিটা খাওরা যেলা আছইন, ফিটা দেওরা অলা আছইন। আর ইতা তো সামান্য ফিটা সিটা খাইলেও খাইলিতা পারইন, যদি কপালো থাকিয়া থাকে। ইতা মাতরে বেটা, গেলাম বাচ্চা। তুমি বাপর ঘরর খাইরায়, বাপর ঘরর খাইয়া বড় অইরায়, উগার বড়, ইখান কিতা মাথাত নাই নি? বাপ অইলাম গি মন্তাজ আলী উজবলুয়ান, আমার দাদা অইলা গি ইন্তাজ আলী উজবলুয়ান। ই অত্র এলাকার মাঝে মন্তাজ আলীরে ফিটা কিগু আছে, কিগুর এমন সাহস অইছে, বুঝছস না তুই? না বুঝি আমার ঘর করস নি গো বান্ডি। বাবা মন্তাজ আলী, বাপর উজবলুয়ান কই দিলায়, তোমার উজবলুয়ান কই দিলায়, আমি জানি উজবলুয়ান, ইখান কইলায় না। তুমি অইলা গি আমার আলুয়া ফলুয়া। মাতরাম না দেখিয়া তো সময় থাকি না নি, ফের, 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 ফের আরম্ভ করছো। কুনতা বুঝার দরকার নাই, আগরাও। তুমি ঘরো যাও, আমরা বাপ ফুয়ার একটা পার্সোনাল আলাপ আছে। সোনা বন্দে আমরারে পাগল বানাইছে না নি রে পুত। বাবা মন্তাজ আলী, এক বচন, বহু বচন নায়, আমরারে না, কয় তোমারে খালি। আচ্ছা রে বাবা, আমিউ বালা, তুমি নায়, বুঝছো নি? অখন অইছে কিতা কও চাই, তোমার মারে কও ঘরো যাইতো। মাইজি ঘরো যাও গি, আমরা যাই হোক, এখানে কিতা অইছে? তোমরা কিতা করতে মাতো, আমি হুনি। ইয়া মালিক, ইতা পারিবারিক বিষয় বে, আমরার লাভ অইবো, তোর কুনতা নাই, তুই বুঝিয়া উঠতে পারো না। বেটি মানুষ ইতা নাও নাও বালা, যাও। বালা। জানে ওলা কর রে। সোনা বন্দে, না, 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 না। কত কিতা কইতে বাবা রে? আচ্ছা, বাবা মন্তাজ আলী, অখন আমার একটা প্রশ্নর উত্তর দেও চাই। প্রশ্নর উত্তর? ও অখন দিলাইতাম নি। আচ্ছা, তুমি যেনো গেছলায়, তুমি হিনো গিয়া সাকসেস অইছো নি? না রে পুত, সাকসেস অখন অইতাম পারছি না, কুত্তায় নু পাইলো কইলা। খানাখা তোমার বয়স অইছে, বুদ্ধি অইলো না। তুমি অখন আবার যাও গিয়া সাকসেস অওয়ার চেষ্টা করো কিতা। হাছা নি? অয়, যাও। না জানি কোন মন্ত্র দিয়া আমার মনটা কাড়ছে সোনা বন্দে, যাও। আমারে পাগল বানাইছে। সাকসেস অইয়া আইবা, এর আগে আইও না, আমি তোমার বাপ ফুয়া নায়। ফিটা দিমু, চড় দিমু, তাবা দিমু। অনো বইলাম আমি আজকে। সাকসেস অইয়া আনলে যাই। এইবার এক রাস্তা, এইটা অইলে তো ভাই যাইতে অইবো। একবার স্কুল যাবার না তোলাও বইছিলাম। আর অখনো বুড়া কালো আইয়া বওয়া লাগে। সুরতটা খাইলে। তুমি আর একবার আসিয়া যাও মোরে কান্দাইয়া, তুমি আর একবার আসিয়া যাও মোরে কান্দাইয়া, আমি হাউকাই হাউকাই আর একবার কান্দতাম চাই। তুমি আর একবার আসিয়া যাও মোরে কান্দাইয়া, আমি হাউকাই হাউকাই আরবার কান্দতাম চাই। যেছা আল্লায় হুনুক, প্রেম স্বর্গ থাকি আর স্বর্গত চলে যায়। আইজ পর্যন্ত প্রেম পুখরিত পড়ছে না, স্বর্গে চলে গেছে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিচ্ছু কইতা নি ভাই? খাড়াউক্কা, আমারে একটু ফোন দিছইন আমার ঘর থাকি। হ্যালো। জি, জি। জি, আচ্ছা, 6:30টায় আইমু, আইমু। আচ্ছা, আচ্ছা। ওকে, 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 ওকে। এ দেখো, ঢুকা। কিচ্ছু কইতা নি, কইলে কই দেউক্কা, খানোখা ডিস্টার্ব দিবা না। আসলে কইতাম চাইরাম। ও, ফড়ে না চোখের পলক, কি তোমার রূপের ঝলক, দোহাই লাগে একটু তুমি মুখটা আঁচলে রাখো। ছি, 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 আমি জ্ঞান হারাইয়ুম, মরি যাইয়ুম। ছি, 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 কটাই ভাই, ইতা কিতা আরম্ভ করছো তুমি? শয়নে স্বপনে তুমারে দেখিয়া আমি পাগল অই গেছি, সোনা। আস্তাগফিরুল্লাহ, আপনে তো কুনু মানষর জাতউ নায়। আহা, রাগ করিও না জান। এরে, হেদিন কুনাইনি মন্তাজে বেড়া লাগাই দিছে। তুমিও কুন্তা মন খুলিয়া কইতায় পারছো না, আমিও পারছি না। আমি কুন্তা বুঝলাম না কটাই ভাই, আপনার মাথাখান ঠিক আছে নি? উষ্টা মারো আল্লার, ইগু আস্তা একটা পাগল। আচ্ছা, ওগুরা। ওই দেখো, কত বড় বেয়াদব। আমরা তো অত বেয়াদব নায় বে। এই, কিতার লাগি ধর রে বাবা, ভাই, কিতা তোর ভাই, ইগো, মাই আত জ্বালাই বেলাই দিছে। খাইছস নি তোর জীবনে, ইটা চুরট। ইটা রাজা বাদশায় খাইছইন, বুঝছস নি? তোর তো খাওয়ার তৌফিক নাই। আচ্ছা, ও আল্লাহ, তুমি রইয়া কেনে খাবাইলা, হে? তোর কিতা যাওয়ার কুনু জাগা নাই নি ভাই, আমার তো শুনি। ইতা হুমকি দিও না, মিস্টার কটাই মিয়া। আমারে তুমি কিতা মনো করো? অত নরম ভাবিও না। হাছানি, এরে, তুমি খালি অনুমতিটা দেও, দেখবায় ছুট মারি ফট করি ফালাই দিমু আল্লার বেটারে। আমি কিতা অনুমতি দিতাম? হরুন আমার সামনে থাকি, যাইন ইন থাকি। ওই, ওই, হরো, হরিয়া আছে না, তান লগে আমার ইমার্জেন্সি আলাপ আছে। আপনারা কিতা চাইন? আপনার কারণে আমার ঘুম টুম হারাম অই গেছে। আচ্ছা, জাহানারা বানু, প্রশ্নটা যখন ওপেন অই গেছে, আমি তুমারে ঠিক ওপেন ভাবে কইতাম চাই, আমি তুমারে চাই। ছি, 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 ছি। আর আপনার উদ্দেশ্য কিতা? আমি আপনারে বিয়া করিয়া নানি আমার মনর দ্বিতীয় সিংহাসনো তুমারে বুয়াইতাম চাই। ও, হুনছো নি, হুনছো নি, হুনছো নি? তার মাতে বুঝা যার তুমারে হতিনর সংসার করাইতো। কটাই মিয়ার ঘরো কুনু হতিন নাই, বুঝছো নি? সারা সম্পদ তুমারে একলা। আমি কইছি না আমি বিয়া করতাম? তুমাতানর বিয়ার শখ থাকলে অইন্য বায় করো, আমি তাত নাই। আহা, অইন্য বায় তো বউত বেটিন আছে, কিন্তু তুমার লাখান রূপসী, রূপসী মহিলার পাওয়া টাফ আছে। আল্লার দুহাই লাগে, আমার লগখান ছাড়ো, নাইলে কিন্তু বেইজ্জত অই যাইবায়। হে তো এমনেউ বেইজ্জতি, আবার নয়া বেইজ্জতি অইতো কিতা? আমি আবার পুরাপুরি ইজ্জত লইয়া নানি ই সমাজো বসবাস কররাম। আমার হালারে মিছা মাতস কেনে? তোর ইজ্জত কই, ভুলি গেছত নি? ডাক্তরি ফর্মুলায় তোর বউয়ে বিয়ানে একবার, বিয়ানে একবার, দুই বেলা যে তোরে পিটে। ইয়া মালিক, একবারে জিত্তা মিছা মাত, জানো লাগো ধরিলিতাম। তুই ধরতে ধরিলি। তুই ধরিলি, ধরিলি, ধরিলি। তোর মা গেছে, ও যে, ও যে। ইয়াল্লা। গুলাম, গুলাম, হাজুর, হায় রে, হায়। তুই আমারে গুন্ডা মানিলা। আমারে তুই গুন্ডা মানিলা? না, কইছি তুই আমারে উস্তাদ মান। তুই আমারে উস্তাদের চেয়ে বড় উস্তাদ মান। গুন্ডা মানিলা কইছি। তুই মানিলা গুন্ডা আমারে। তুই মানিলা কইছি। আমার চেয়ে বড় গুন্ডা আছে নি? এই, ইটা কিতা লাগাইছো বে? দেখো, সাইন দুয়ে দেখা একবারে বিশালর এখন কি লড়াই লাগাইছো। ও ভাই, সারি কা? এই, হার, ইটা কিতা লাগাইছো? তারে কইছি আমারে গুন্ডা মানতো, উস্তাদ মানতো। আমি, হে আমার শিষ্য। আচ্ছা, তোর শিষ্য আমি। আমি তারে কইছি কিতা? দেখ, মতই অইলো সেরা গুন্ডা। তুই গুন্ডারে গুন্ডা ক, আর তুই অইলে ছোট বাইচ্চা, তুই তুমি কি বাইচ্চা? হায় রে আল্লাহ, তুমরার কিতা আত্মীয় স্বজন নাই নি? তুমরার কিতা পাগলা গারদে গেছে না নি? ও কিতা লাগাইছো? পাগলা গারদো যাইতাম কেনে? পাগলা গারদো যাইতাম কেনে? আর পাগল কইতায় পারো, আমরার গোষ্ঠীত একজন নানি পাগল আছলা, ও তানর কিছু দোষ আমার মাঝে আইছে, এর লাগি পাগল কইলিতায় পারো। পাগলা গারদো যাইতাম নায়। বুঝলাম না রে, পাগল কারে কইয়া বুঝাইরে, তোর বাপর কথা কইরে? না, না, আমার গাঁওর একজন মুরব্বি চাচা আছইন, তানর নানি জাম্বুরার লাখান মুখ, লাল দাড়ি, তেজপাতার লাখান দুইটা ঠুট, আর ওই যেন গাড়ু বেঙ্গর লাখান দুইটা চউখ। ই ফরমালা মানুষ আমরার গাঁওর কে রে? না রে, পাইছি না তো। কেনে পাইতায় না বা? আমার বাপের কথা কর হে। কটাইর কথা কর নি? তে কার কথা কর হে? কিতা রে? কটাই কিতা তুই পাগল কইরে নি, হে? না, না, হবে না, আমি নাম কইতাম নায়, নাম কখনো কইতাম নায়। আমি গড় গঠন কইছি, ডোল গঠন। তুমি এবলা বুঝলে বুঝ পাতা, না বুঝলে তেজ পাতা। চাচা, দেখরানি, তার যে কায়দা কানুনের মাত, এক কাম করো চাচা, তুমি আমারে ছাড়ো, ইগুরে আমি মার্ডার করি যাইতাম গি, ছাড় দেও। হায় রে ছাড়ি দেও বাবা রে, চাচা, আমারে তোমারে কে গিয়ে ধরলো? হ্যাঁ? তুমি তো আত ছাড়া, তো আমি তো আমার আত, আমার জাগা। ও, আমি তুমি তো ছাড়াও, তুমি খালি ওখানে ছাড়ি দেও। তে মারবো এখানে, লাশ পড়বে শ্মশানে, বুঝছো? চাচা, খালি যদি তুমি আমারে ধরতায়, তে বুঝলা নে, তোমারে ডাংসা মারি ফালাইয়া আজকে তারে ঠিকই লাশ করলাম নে আমি। ইলা কোনো বেটা পৃথিবীত জন্ম নিছইন না, আফজলর শরীলো টাচ করতা। কখনো হবে না। ইগু মন্তাজ আলী উজ পলওয়ানর ফুলা, বুঝছো? এখনো বাবুর বাড়িত পুকুরিত লামলে আস্তা ডুবালা পুকুরির মাঝে বেটার অই যায় আটু পানি, ও বাপর ফুয়া আমি আফজল। আসাইলে রে, আস্তা দিনের মাঝে আসছিলাম না, তুই আসাইলে রে আফজল, আসাইলে। এ আফজল, হুন, আমার বাপের নাম অইলো কিতা জানোস নি? কটাই মিয়া। আস্তা পৃথিবীর মানষে চিনে বে এক নাম, কটাই মিয়া, বুঝছস নি? এ, মতই না মতই, তুই বাদর খান কইলে না কেনে? যাবে পুরানা গুন্ডা, খালি মুখ দি গুন্ডা, ইগু বিলাই থাকি আরো বাদ বে। মরা ইয়াল এগু পাইতে পারে, বাড়াইতে বাড়াইতে কয় এগু জিতা ইয়াল বুলে বাড়িয়া মারি লাইছে। আসলে ইগু মরাউ আছিল। আর খালি বা দাফ দেখায়। বুঝছি রে বাবা অকল, তুমরার যে মাত কথায় আমি অত সময় হুনলাম, যা বুঝলাম, বুঝছো নি? তুমরা কুনুগু কুনুগু থাকি কম না। ঠিক আছে। তুমরারে অখন হয়তো, বুঝছো নি, তুমরার যদি ছবি টবি পায় সাংবাদিক অকলে, তাইলে তুমরারে ঢাকা শহরো নিয়া মারিয়া, বুঝছো নি, রোবট বানাইয়া থইবো। বুঝছো নি, তুমরা বউত বড় এলিয়নর বাইচ্চা। ইতা বুঝি না চাচা, এলিয়ন টেলিয়ন বুঝি না। আমারে কইয়া দেয় যাও, এক কথায়, গুন্ডা আমি বড়। না, না, হবে না। তুমি একটা সমাধান দিবায়। কেগু ছিড়ছো আর কেগু উস্তাদ। অগু সমাধান দিয়া যাইবায়, এর আগে যাইতায় পারতায় না। আচ্ছা, তুমরা সমাধান করিলে আমি যাইয়ার গি। না, না। তুমি একটা খালি প্রতিদিন আশ্বাস দেও, আজকে ফিনিশিং দিয়া যাও। বুঝছি রে। ও, বাপ লইয়া উবাইলাম, কইয়া যাও। শিখিয়া আছে নি, শিখিয়া আছে নি, এক থাকি শিখিয়া আছে নি? হ্যাঁ? জি না, না, শিখি নাই। শিখিও নাই, না নি? না। তে কাম করো, চাচার কথা হুনো। ও। আগামী শুক্রবার, জুম্মা পরে, স্কুলর ফিল্ডো আস্তা গাঁওর মানুষরে ডাকিয়া। স্কুলো ফেক, অইতো নায়। স্কুলো ফেক নি? ও, ফেক। স্কুলর ছাতো। স্কুলর, আচ্ছা। হ্যাঁ? স্কুলর ছাতো, তুমরা যারে পাইবা দাওয়াত দিবায়, কইবায়, শুক্রবারে জুম্মা পরে স্কুলর ছাতো আমরার একটা মিটিং আছে, সভা আছে, ওখানো যাইতা, সবরে আনিয়া দলা করিয়া একটা টস ছাড়িয়া, কারে গুন্ডা দেওয়া যায় আর কারে শিষ্য দেওয়া যায়, আমরা দিমুনে গাওয়ালায়। অইবো নি? শক্তি পরীক্ষা করবায় আগে, বাদে। ও, তুমরা ফাঞ্জা করবায়। No problem, no problem. আচ্ছা। যে ডিসিশন দিবায়, আচ্ছা, I am মাইনা নিমু। আচ্ছা, তে যাওগি, এখন তুমি কই ইংলিশও চিনে না, I am মানি। যাওগি। আমি যাইমু রাজার হালে যে। আচ্ছা, যাওগি, যাওগি রে, তোমার সাইডও লাগে রাজা। ওদিকেই যাইবো। আচ্ছা, যাও, যাও। যাও। আসি, আসি। যাও। 80, 80, 90, 90, ইংলিশ মারতাছি না, তোমরা। এই, তুই কই যাইতে? আমি যাইমু শামসুলর দোকানো। যা, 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 যা। শামসুলর যে রোড ডরায়, মাগনা চা খাওয়ায়, বুঝছো নি? ইয়া। ওই দেখো, মাইনষে একটা কথা কইন না। বাপে যদি পাপ করে, তাইলে হুরুতাইন্তরে ধরে। তারা আস্তা জীবন দয়লা উঠা বুড়াইন্তে পাপ করছইন, তার লাগি তার দয়ে হুরুতাইন অইছইন বেরোগা, তিরোগা, মাথায় কাম। বাড়ি গিয়া শান্তি নাই। জান তো আমার বাড়ি, দেখি বইনগুতা কিতা করে। না, হারামজাদা, ইটা আজকেও সাতাইরা। ও জাহানারা, কই বে? আইলাম ভাইসাব। আচ্ছা, আচ্ছা, বইন, আচ্ছা। হায় রে হায়। ভাইসাব, তুমি আইছো নি? ও, কিতা? আও তো, ঘরো আও। ঘরো যাই। কিবা ভাত খাই আইছো না? ভাত খাইতাম কিতা, ও সননর দোকানো চা এক কাপ খাইতাম, বন একটা দিয়া। কারেন্ট তো নাই, গিয়া কিতা করতায়? দিনর মাঝে সারা দিন নিয়া তুই যে মুরগির বলাইতে কারেন্ট। ভাইসাব, কারেন্টর মাত আর মাতিও না, যেলা দিনো সাতায়, ওলা রাইত সাতায়। অইছে, ঘরো আও, চা একটা খাইবা, তুমার লগে আমার মাত আছে। হায় রে হায়, কইলাম নি, আমার খুব বেশি গরম লাগের, অত জাগা আটি আইছি, ঘরো গেলে আরো গরম লাগবো, বাচ্চা। আচ্ছা, ওখান কছাই না বাড়ি। ওইটা সাতাই নিয়া আর আইয়া বাড়ি। ভাইসাব, কিতা কইতাম তুমারে, একটা দিন মিস নাই, বাড়িয়ে ঘরে কুনুখানো শান্তি নাই, এমন কিতা রাস্তাত বারইলে তারা আমারে সাতায়। বুঝছি গো বইন ভাইসাব, ইতার রাস্তাঘাটো ফিটা ঠিক অইতো নায়, তোর ইজ্জতর একটা ব্যাপার আছে না, নে রে। ইতা কুন সময় বাড়িত আইন? ও খবরটা বাইরে কইতে পারবে নি? প্রতিদিন বিকালবেলা আসরর ভাত খানো আইন। বুঝিলাইছি ভাইসাব। ভাইসাব এখন একটা গুটি চালান দিতে অইবো, বুঝছস? তোর ঘরো আগলো সরি ভাইসাব বইর, বুঝছস? তো কিতা অইবো? আর ইনতে নাইবা নানি সোনার চান অকল, আইয়ালে বাদ দিলিম ভাইয়ার বইনে। ও ভাইসাব, বান্তা তো বালা কথা, আমার তোর এলাকাত কুনু বদনাম উঠতো নায় নি? হায়, জাহানারা। একটা কথা কই, শয়তান অকলরে সুযোগ দিতায় না, সুযোগ তো আমরা দেই। আমরা অউ যে তারা শয়তানি করে, আমরা যে মানষরে কই না, তারারে ধরি না, পিটি না, মারি না, বুঝছো নি? কেনে মারি না? আমরা কই না, না, তারারে যেন ধরি দেই, উচিত শিক্ষা দিলাই, তাইলে আমরার মান ইজ্জত যাইবোগি না। মান ইজ্জত তো তারার যাইবো। তুমি প্রতিবাদ করতায় তারার, বুঝছো নি? কুনু শয়তানে রাস্তাঘাটে ইভটিজিং করতে ফাওয়ার জুতা গুলো ঠাস করি বওয়াই দিতায়। ঠিকউ কইছো ভাইসাব, তুমার কথা আমার মনর মাঝে যেন সাহস পাই, আর তুমি বাড়ি থাকি হরিয়া গেলেউ আমি দুর্বল অই যাই। হুন, ভাইসাব একটা কথা, ডরাইস না। তুই মনো করিস তোর ভাইসাব সব সময় তোর লগে আছইন, বুঝছস নি? আর আমি তো কইলাম নি, তানরে বান্দিলিমু। বান্দিলিমু, দেখিলাউক্কা তাইন তাইন। দেখিলাউক্কা কার বইনর লগে কিতা কররা। দেখো ভাইসাব, কুনু ঝামেলার মাঝে আমারে জড়াইও না, আমি কিন্তু ইতা ডরাই। হায় রে হায়, আমি একটা কথা তোরে কেনে বুঝাইতাম পারি না। এই, তোর ঝামেলা কিতা বে? বাছা, ইতারে যদি বান্দি, কুনু যায় ঝামেলা অয়, তাইলে তো এলাকার মানষে তোরে নিত নায়, আমারে নিবো। ইগেলা আমি কিতা কইমু, বুঝছস নি? ইগেলা আমি বুঝরাম। দেখো ভাইসাব, সবটা কিন্তু তুমি জানো, আমি তা কুনতাত না, আমি ডরাই। আচ্ছা যা, চিন্তা করিস না, যা, ভাইসাবর লগে চা খাইস, যা, ভাত তো খাইতাম না, যা। যাও গরো, আমি চা বইরাম। যা, শয়তান অকলর জ্বালায় দেশ শেষ, দেশ শেষ। খালি নিজর মা বইন, নিজর মা বইন চিনইন। খরাফর ঘরো খরাফ অকল, নারী জাতি, মার জাতি, বইনর জাতি, ইতা তারা চিনইন না। খবিস কমজাত, রাস্তা বায় বেটি এগু আটিয়া গেলে অউলান চাইন না। আপনারারে কইয়ার, আপনারা লগে থাকবা, দুই শয়তান বান্ধিয়া থইমু, বুঝছইন নি? শয়তানর নাম অইলো গি কটাই শয়তান আর মন্তাজ শয়তান। লগে থাকলে দেখবা কিতা কইবে, ও জানারা বুয়াইছত নি। ইবার সময় আইয়া আতে পায়ে ধরিয়া নাই। আর অখন রাস্তা একজরা ফাঁকা করিয়া দিছইন, তে রাস্তার মাঝে গেউর হারছিলাম আছাড় খাইয়া পড়িয়া। হ্যালো, মন্তাজ আলী, কই বাধা দিলে? মনে করো আসল জাগাত যাইতেছি, কুনু সমস্যা নি, এনিথিং রং? দূর বেটা, এমলা, এনাথিং রং নায়, something wrong. ও মাই, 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 ওয়ার্ডও দেখি পারো। ও, তে পারমু না নি? তুমি কিতা মনো কররায় বা হালা? তুমি বাগছো, অউ ইয়র তলে বনো মাঝে বই থইয়া গেছো সিনেমা দেখাত। আমরা তো সিনেমা দেখাত গেছি না, বুঝছো নি? মেট্রিক পাস করিলাম, আমরা খালি 9 ক্লাসর লাগি পারছি না। তুই থাকতে বাবায় দিলাইছইন, বুঝছো নি? পারা, 9 ক্লাসর লাগি মেট্রিক ফেল নানি, হকলেউ বুঝর ওয়ান। আমার হালারে ওয়ান অউক আর যেতা অউক, বুঝছত নি? মাত্র 9 ক্লাস ফেলর লাগি তো মেট্রিক পাস করিলাম না, ইতা যাউক। ও মন্তাজ আলী, ও আসল জাগাত না গেলে অয় না নি? অতা একটা মাত অইলো নি, তুমার তো মিয়া বউ নাই, অউ কিতার লাগি নানি ঘুমন্ত মনটারে হজাগ বানাইরায়? এমনে হজাগ অইছি না বা হালা। তাইন ঘুমর মাঝে আইছইন, আইয়া আমার কান্দাত বইছইন, ফার থাকি পান বার করছইন, মুখখানি মোর মুখো আরাইছইন। মিছা কথা। দেখি অউ স্বপ্নটার প্রমাণ কিতা? কুনু সাক্ষী আছে নি? মন্তাজ আলী আবার নানি সাক্ষী ছাড়া কুনু জিনিস বিশ্বাস করইন না। দূর বেটা, আমি তোরে স্বপ্নর সাক্ষী দিতাম কিলা? আচ্ছা, খাড়া, দমলো, দমলো, আমারে যে সময় তাইন আইলা, আওয়ার বাদে, আওয়ার বাদে, এই, অউ সময় ফেসায় একটা ডাক দিছে, বুঝছো নি? আর ফেসাটা আমার কাঠল গাছো, তারে জিকাউগি যাও। দূর মিয়া, ইতা ফেসা উসা সাক্ষী আমি মানি না। অউ স্বপ্নটা যুদি তুমি রেকর্ড করি রাখতায় নায়, তো দেখিয়া মন্তাজ আলী হুনলায় নি বা, ও আল্লাহ, হুনছো নি? তুমার বেবাটি কিলা মাতের, বেবাটি মাত কুনানো হুনলায় নি? এই, স্বপ্ন রেকর্ড করার কুনু মেশিন বার অইছে নি আমার হালা, আমি স্বপ্ন রেকর্ড করতাম? ইতা আমি কিচ্ছু বুঝি না, তথ্য প্রযুক্তির যুগ নানি, কিতা এমন না অয়। বুঝছি রে মন্তাজ আলী, কটাই মিয়ায় বুঝিলাইছইন, বুঝছত নি? কাহিল অইয়া তোরে কইলাম, অইলে তুই বুঝলে না। বউ মরা বেটার লাগি তোর কুনু দরদ নাই নি, কইলা? দরদ থাকতো না কেনে? আমি কিন্তু প্রেম বাবদ নানি অক্ষম। I am sorry. হাছানি, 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 এ রে, হুনো, তে অখনু আমি আমার ভালোবাসার ময়নারে হৃদপিঞ্জিরাত গিয়া নানি, তানরে আমি মাতাইয়া আইমু। আমার জান থাকতো তুমি বেটির গাত টাচ করতায় পারতায় নায়, আমি তুমার উপরে কাউন্টার অ্যাটাক করমু, কটাই মিয়া। কিতা কইলে? কিতা কইলে? আমি কটাই মিয়া, আমি সাবেক পুরানা গুন্ডা, আস্তা সিলেটর মানষে জানে, বুঝছত নি? এখনো যুদি আমি হিয়াল দৌড়াই, বুঝছত নি? এক ফাল হিয়াল আমি বনো দৌড়াইয়া দিতাম পারমু। আমার হালা কার লগে চ্যালেঞ্জ কররায়? আর মিছা মাতিও না মিস্টার কটাই মিয়া, ইতা আগে বিশ্বাস করতাম, অখন ইতা বিশ্বাস করি না। বিশ্বাস না করিয়া তুই ভুল করলে। কিতা লাগি যে তোর নিজর মরণটা ডাকিয়া আনরে রে মন্তাজ আলী? কে কার মউত টানিয়া আনে নানি, এখনো প্রমাণ অই যিবো। কিতা রে মন্তাজ আলী, রাগ দেখাস নি? দেখতে নি? কিতা দেখতাম? দেখতে নি? দেখতাম। দেখতে নি? দেখতাম। দেখতে? না। চ্যালেঞ্জ। দেখি তুমি কিলা বিয়া করো, তানরে আমি বাঁচিয়া থাকতে। আমি এখনো জাহানারার বাড়িত যাইমু। তানরে আমি জোর করিয়া বিয়া করমু। তুই খালি চাইয়া চাইয়া দেখবে, কিচ্ছু করতায় পারতায় না আমার হালা। তে এখনো গেলাম আমি জাহানারার বাড়িত, খালি একটাই। আমিও যাইমু, আরে, এই, আমিও যাইমু, আরে। আমিও যাইমু, আচ্ছা। আমিও যাইমু। পরাণের মন্তাজ রে, গুন্ডা অইলাম তোর কারণে। গুন্ডা অইলাম তার কারণে। মতই নি রে? ওই মতই। এই, তোরে নু কইছি আমার সামনে তুই পড়তে না। আসলে রে মতই রে মতই, তোর দিনর মন্দ। এক কাম কর, তুই আমার সামনে থাকি কুত্তার লাখান এক দৌড়ে ভাগ, বাঁচি যাইবে। অসম্ভব। এই, আমি কিতা রাস্তার কুত্তা নি বে? হে, দৌড়িয়া ভাগতাম? কিতা কস তুই? তুই তো কুত্তা থাকিও আরো অধম। এর লাগি কইছি, লেঙ্গুর ফুটকি মুখা তুলে ওই এক দৌড় দে, বাঁচি যাইবে। মতইরে দেখলে কত মানষে দৌড়ে রে, কুত্তার লাখান দৌড়ে, অউ দৌড় তোরে আজকে দৌড়াইমু আমি। হুন রে মতই রে মতই, অউ মাত্র একটা মার্ডার করিয়া আত রক্ত লাল আছিল, ধইয়া আইছি। আর চাইরাম না আজকে আর মার্ডার করতাম, বালাই বালাই কইরাম তুই যা গিয়া। আফজলি, আমিও এই মুহূর্তে, মানে একটু আগে আত ধুই আইছি, পাক পবিত্র করিয়া আইলাম আগে। মার্ডার একটা করতাম, তুই সামনে পড়িছস, বাঁচতে অইলে যাগি, বুঝছস নি? না মার্ডার তুই অই যিবে আমার আতো। ইস রে, মাথা খারাপ করিলার। মতই রে মতই, তুই চিকার লাখান ফুয়া, চিকার লাখান ফাড়ার তলে থাকতে, আর ফাড়ার তলে পড়লে খালি খিস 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 অলা করতে, এর উপরে দি আর উঠিস না। কিতা কইলে? চিকার লাখান ফুয়া, কইছি। চিকার লাখান ফুয়া নায় নি? আজকে ইটা মারি ফালাই দিমু। ইটা মারি। এই আফজল স্যার, তুমরা ইনো মাইর কররায় নি? ইবায় দেখো কি, কি ঘটনা ঘটে? কিতা গো মাইজি, কিতা অইছে কও চাইন? কুনু সমস্যা নি? বাবা মরি গেছইন নি? মরার আর বাকি রইছে না রে ফুত, আধা মরা। গিয়া দেখ গি যা, মানষে বান্ধিয়া রাখছইন। ও ল খবর, তোর বাপ বান্দা, বুঝছস নি? ও সোনার মাইগো, তুমি যে খুশি অইলে রে বাবা, তুমার বাপও বান্দা গিয়া, তুমি খবর লও। হ্যাঁ, ই কিতা কইবো? বান্দা অইলে তো জাহানারা চাচির ঘরো বান্দা, নায় নি? ও, তুই জানলে কিলা? কিতা রে? এ আফজল, মাতস না কেনে? আমার বাপ আর তোর বাপ বান্দা ইনো, ব্যাপার কিতা রে, ক চাই? ও সোনা মাই গো, সবতা তো আমার কারণে ঘটছে রে বাবা। অখন যদি জানইন তে তো মাইজি আমারে মারিলাইবা বাইরে আইয়া। কিতা রে? মাতস না কেনে? না, কইরাম আগে, ইটা যদি কপালর দিনর মন্দ অইয়া থাকে, তা তো মানষর দায়রে চাইছে বান্দা পড়বাউ। বাবা রে, সোনা রে, আফজল, তুই যে বাপ ধরিয়া মাতরে রে বাবা, লোক সমাজো মুখ দেখাইতে পারবে নি? আর পারি না তা কিতা করমু রে সোনা? ও কিতা করমু, কিতা করমু? মুখ ঘুরিয়া ওয়াট মার, তো কুন্তা করার নাই। বাবা যা মান সম্মান আছে তা তো যাওয়াইলাইরা। আমার তো মান সম্মান বলিয়া কুন্তা আছে নায় নি? এই, তোর মান সম্মান রাখ, বুঝছস নি? আর ইতা গুন্ডামিও রাখ, ফালা। আগে চল, তোর বাপ আর আমার বাপরে গিয়া উদ্ধার করি আনি। এই বেটাইন, গেলে তো জলদি আইতায়। মাইনষে তো বাইরে মারিলিবা, হেশে গিয়া কিতা করতায়? আও তে জলদি আও। ও, আটো কমাই দে, আটো, সকাল আটো। সকাল আটো, সকাল, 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 সকাল। তাও রে সোনা, আমিও বুদ্ধি করি দুইও বুড়ারে বান্ধাইছি। ইতা বেখাইছ যদি ছাড়বো, না বান্ধাইলে তো ছাড়তো নায়। আমিও ঘরো গিয়া শান্তিতে নাকো তেল দিয়া খেতা উড়িয়া ঘুমাই। হ্যাঁ। আবার না। শাড়ি দে রে বা। শাড়ি পাওর মুড়া দে। মুখে এই, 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 তোর আল্লাহ দে, আল্লাহ দে। কিতা? না, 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 না। আরে বা, শাড়ি ইলান দে। ছাড়া যাইতো না। তোর ফুয়ারে খবর দিছি, তোর মাউগরে খবর দিছি, তার রাউকে এর বাদে সার। লা হাওলা ওয়ালা কুওয়াতা ইল্লা এই তো তিনে ভূত, ভূত, তারা বান্ধিলিছে রে বাবা। বান্ধিলিছে। ছি, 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 ছি। আমি ইতা মানুষ দেখরাম না পশু দেখরাম? ঠিক আছে গোবিন্দ, ইটা ইবলিশ, বুঝছো নি? পশু, পশু দেখরায় রে। ও বালা টিকে দেখিলা আখেরি দেখা, দুইজনরে নিয়া নানি পুলিশর হাওলা কররাম। ও ভাবি, ভাবি গো, আমারে তুমি ভুল বুঝিও না গো বইন। দুয়ো বুড়ারে অনেক বুঝাইছি, কুনু লাভ অইছে না। কিতা রে বা আব্বা, ঘটনা কিতা? খুলিয়া কও, হুনিয়া মনটা জুড়াই। বাবা রে, তুমার কারণে বাবা আইজ বান্দা। বাবারে ছোট করি দেখিও না, আমার ইনো কিচ্ছু নাই রে বাবা। আচ্ছা, আচ্ছা, হাছা নি? ও মনাই চাচা, তুমি ঘটনাটা কিতা অইছে কও চাইন বাজান খুলিয়া। কিতা কইতাম রে বাবা, অউ দেখইন আমার বইন, অউ নিরীহ বইন গুতার লগ ধরছইন, অউ আমার কটাই ভাই, অউ মন্তাজে, বুঝছস নি? তারা বুলে আমার বইনরে বিয়া করতা। আচ্ছা তুই ক চাই, তোর বাপও বিয়াতি, মন্তাজ ভাইও বিয়াতি, আমার বইনরে কিলা বিয়া করতা তারা? আমি কিতা তারার কাছে দিমু? কেনে আমার বইনরে সাতাইন তারা? ইলান অন্যর মা বইন লইয়া কেনে তারা ইতা করইন? ইখানতা কইয়া শরম দিও না ভাইসাব, ই বুড়ারে জেলো দেও, পুলিশো দেও। কিতা বা, ও আব্বা, ওলা নি বা? জুতা দিয়া মার, ঝাড়ু দিয়া মার। এই মন্তাজ চুকড়ার ফুয়ায় নানি আমারে ভুল ইনফরমেশন দিয়া নানি আমারে বান্দাইয়া খান্দার। এই হারামজাদা, আমারে অত ভুল মন্ত্র দিয়া পাঠাইছে, বাতেশা বানু, আমি তুমার জামাই, আমারে একটু দয়া করো। কুনু মায়া দয়া নাই, ইতা চরিত্রহীন জামাই আমার কুনু দরকার নাই। ও জাহানারা বানু, জাহানারা বানু, এরে আমার ভুল অইগেছে, আমারে ছাড়ি দেও। যতদিন বাঁচিয়া থাকমু তুমারে ছোট বইন হিসাবে দেখমু নে। আমিও মাফ চাইরাম বইন, বুঝছো নি? তুমি আমারে মাফ করো। কিতা রে? কিতা কইলে মন্তাজ আলী? তুমরারে মাফ দিতাম, তুমরারে যদি আমি মাফ দিলাই, তাইলে আরো মানষে সুযোগ পাইবা না। আমি দিতাম নায়। আমি এমন শিক্ষা দিমু যাতে মানষে দেখিয়া যে তাইলে শয়তান বুড়া অকল আছইন, আর শয়তান লাউটা ফুয়াইন আছইন, ইলা অন্যর মা বইনর ইজ্জত লইয়া খেলাইতা না। আমার নাকি? আমারে আর কিতা শাস্তি দিতে? আমার ফুয়ায় দেখলো, মন্তাজর বউয়ে দেখলো, আর কিতা শরম দিতে রে বা, আমারে কইলা তুই? হাছা তো, ও ভাইসাব, দিলাও বান খুলিয়া, তারা তো শিক্ষা পাইছে। শিক্ষা অইছে মানে? এমন শিক্ষা অইছে, যতদিন বাঁচিয়া থাকমু, জীবনে ই ধরনর কাম করতাম না। কটাই ভাইয়ে যা কইছইন, আমারও সেইম একই কথা, আর জীবনে ই জাত ভুল করতাম না। ও মনাই, বানটা খুলিয়া দিলা রে বা। এই, তোর বাপর বান খুলিয়া দে। ঠিক আছে, আমি খুলিয়া দিলাম। দিলা রে বা। খুলিয়া দিলাম। কিন্তু এরে, তুমরা দুইওটা একটা কথা মনো রাখবায়। যত জীবন বাঁচবায়, অন্যর বইন ভাগ্নি যদি রাস্তাঘাটো দেখো, তাইলে নিজর বইন ভাগ্নি মনো করিও, বুঝছো? বিশ্বাস করো, আমি একটা কথা কইরাম, আর জীবনে পরার কথায় গাছো উঠতাম না। এই মন্তাজর আড়ুয়া ফুয়ার কথায় গাছো উঠছিলাম।